హలో గాయస్, దిస్ ఇస్ వీరా. వెల్కమ్ టు మై ఛానల్. ఈరోజు మీరు చూస్తున్న ఈ వెహికల్ వచ్చేసి దోస్త్ ప్లస్ వెహికల్ అండి. ఈ వెహికల్ వచ్చేసి హైదరాబాద్ నుంచి అయితే రావడం జరిగింది ఎర్లీ మార్నింగ్. అయితే ఈ వెహికల్కి వచ్చేసి హైటెక్ బాడీ మనం కట్టడం జరుగుతుంది ఫ్రెండ్స్. ఒకవేళ మీరు కనుక మన ఛానల్ ఫస్ట్ టైం చూసినట్లయితే లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. చూడండి, ఈ వెహికల్కి అయితే రావడం ఆల్రెడీ బాడీ అయితే మొత్తం తీసేసాం ఫ్రెండ్స్. కస్టమర్ ఏం చేశారంటే బ్యాక్ సైడ్ ఒక్కొక్క సింగిల్ కట్ట కావాలని చెప్పారు. మన దగ్గర వచ్చేసి మన కంపెనీలో వచ్చేసి ప్రతి ఒక్కరికి కూడా మన దగ్గరికి వచ్చి చేయిస్తారండి. అది పెయింటింగ్ అయినా, స్టిక్కరింగ్ అయినా, ఎలక్ట్రీషియన్ వర్క్ అయినా, కట్ల పని అయినా సరే, ఏదైనా సరే మన వర్క్షాప్ వచ్చి చేయిస్తారు. మీరు ఎక్కడ వెహికల్ కట్టించుకుంటున్నా సరే ఇలాగ బాడీ అయితే కింద దింపి కింద సపోర్ట్ యాంగిల్స్ పెట్టించుకోండి, ఎందుకంటే బలంగా ఉంటుంది. దానికి మళ్ళీ పెయింటింగ్ కూడా చేయించుకోండి ఫ్రెండ్స్, ఎందుకంటే తుప్పట్టు కూడా ఉంటుంది. వీడియోతో మళ్ళీ కలుస్తాను ఫ్రెండ్స్, అంతవరకు బాయ్.